안녕하세요. 팀맨 크래프터입니다. 일부 전동 공구가 작동 중에 특정 주파수 소음이 나는 경우가 있습니다. 영상에 보이는 임팩트 렌치에서도 작동 중에 삐 하는 소음이 나는 것을 확인할 수 있는데, 일단 분해해서 왜 그런지 알아보도록 하겠습니다. 분해한 전동공구 모터의 전원단자에 오실로스코프를 연결하여 작동 시 모터로 공급되는 전류의 파형을 보면 회전 속도에 비례하는 펄스 폭을 볼 수 있으며, 속도 조절 트리거의 눌림에 따라 변하는 것을 볼 수 있습니다. 모터에 공급되는 전류를 펄스 폭의 변화로 속도 조절을 하는 방식을 PWM, Pulse Width Modulation 또는 펄스 폭 변조 방식이라고 하며, 소형 펜 모터와 같은 저전력 모터에 사용하는 전압 제어 속도 조절 방식은 효율이 좋지 않아서 전동공구와 같은 대전력 모터에서는 사용할 수 없고, 거의 대부분 효율이 좋은 PWM 방식 속도 조절이 사용되고 있습니다. PWM 주파수가 2에서 3kHz 정도인 것을 오실로스코프에서 확인할 수 있고, 바로 이 주파수가 삐 소리의 정체이며 정상적인 제어 신호입니다. 다른 종류의 전동공구의 속도 조절 장치도 확인해보면 거의 비슷한 주파수의 PWM 방식으로 속도 조절을 하는 것을 볼 수 있지만, 소리는 들리지 않고 있는데 사용하는 모터에 따라 소리가 안 날 수도 있으며, 특히 모터의 회전자 권선의 간격에 의한 것이 원인이기도 해서 만일 과도하게 큰 소리가 난다면 문제가 될 수도 있기는 합니다. PWM 속도 조절기에 모터 대신 스피커를 연결해서 조작해보면 동일한 소리가 들리는 것을 볼 수 있는 것처럼, 모터의 권선이 스피커처럼 진동해서 나는 것이며, 작은 소리로 들린다면 별 문제가 없지만 스피커처럼 크게 나거나 원래 나지 않다가 소리가 커진다면 모터의 권선에 문제가 있는 것으로 보고 조치해야 할 수도 있습니다. 시청해 주셔서 고맙습니다.